먹으면서 막 뛰었음. 먹으면서 막 뛰어갖고. 나 철 3개 있는데? 그럼 3개밖에 없어? 응. 도구도 만들어야 돼. 그럼 양동이는 못 만들었다. 양도 있는데 나? 물량동이? 근데 내양동기도 필요할 것 같아. 나 어차피 네더 갈 거잖아. 그러네. 그거 생각하면은 그거 어차피 흑요소 만들었으니까 상관없잖아. 일단 나 나무 캐고 있었어. 응 맞아 여기 보니까 캐고 있더라. 나 다이아몬드 2개 있는데 뭐 만들지? 칼? 또 만들기? 쌍검. 나 직업이 쌍검주야. 이건 뭐 좀 보충하든가. 오. 너 왜 안 들어와? 안 들어오죠? 마판 켜놨어. 됐다. 들어왔다. 저기 스바라 신년 있다. 진짜 이거 근데 갑옷 진짜 멋지. 레일 멋집. 얘 너 목수 같아. 이 뭔가 뭔가 약간 뭔가 유럽군이 이래. 유럽군. 여기 총 있었어. 총 있었다면 참 좋아. 이거 좀 봐봐. 나 좀 봐봐. 어디 갔지? 뭐야 너 어디 있냐? 저기 있다. 저기 있다 못생긴 사람. 뒷머리가 대머리인데 그래도 모자 때문에 가려졌네. 오. 나 근데 다이아 하나 더 있어. 그거 모았다가 도끼 만들면 안 돼? 야 그래. 그래 바스티온에서 하나 나올 수도 있잖아 다이아. 야 근데 그거 있었는데. 뭐? 그거 저번에 그 폭발했을 때 다이아 엄청 많이 있었잖아. 용암 아래. 거기가 어딘지를 모르겠어. 어딘지 아는데. 알아? 응. 어디야? 근데 흑요석이야 거기. 내가 물로 해갖고. 하고 있잖아. 뭐 일단 나 밑으로 내려가? 이제 내가 아까 슬슬 몇 개야 너 지금 원목? 잠깐만 나 잔다. 원목 지금 몇 개야? 7개. 7개? 환자는 레알만. 환자는 64개 32개. 야 이제 슬슬 갈까? 좀 더 조금만 더 보래. 야 식량 챙겨. 응. 식량 챙겨. 나무도 챙기고 조금만. 너는 식량 담당. 난 나무를 챙기자. 주민집 터는 것도 뭔가 재미가 있네. 고기들도 좀 잡을까? 응. 잡자. 진짜 나무 엄청 많이 필요할 것 같아. 리치 하려면 생각보다 엄청 필요할 수. 뭐야? 이거 신기한 집이야. 왜? 이거 봐. 여기 붙어 있어. 얘네 둘이 집이. 그거 내가 퉁퉁 잘 되게 만들어 놓는데. 집이 두 개가 붙어 있네. 신기한. 다이아몬드 집 텍스처가 예쁘다. 그니까 곡괭이까지 해줬으면 진짜 좋은데. 뭐야 이거? 왜 웅크리냐? 왜 이러니? 가공 너한테 만들어서 줄까? 아니야. 나중에 도끼가 더 힘이 세갖고 사실 의미가 없어. 근데 도끼가 더 약하긴 해. 응. 근데 나 도끼가 더 강한. 나 이거 만들려고 했던 이유가 뭐냐면 그냥 원래 도끼 만들려고 했는데 텍스처가 너무 예뻐. 그니까. 다이아가 아직 철곡 게임도 있으니까. 갈래? 슬슬 내려갈까? 다시? 목줄에 똥을 싸고 싶어서 그랬는데. 김정은 왜 그래 너? 내려갈까 이제 슬슬? 나 나무 엄청 만들 수 있는데? 만들지 말야 돼. 일단 다 판지를 만들었어. 다 만들었다고? 다 만들었지. 야 원목으로 햇불도 만들어야 돼. 햇불 여기서 털어. 여기 나한테도 원목 있어. 내려가자 이제. 내려가자. 어딨어? 뭐야 우리 기지. 여기다 여기. 이쪽으로 내려가. 우리 기지가 아니라 우리 또 땅굴. 오지 당. 이거 조심해. 맞아. 좀 더 강해진 채로 내려가고 있어. 좀 더 강해졌다. 간다. 다고 너무 좀. 일단 이 섬 넘어면 내려간다. 다고 아까워. 응. 아까웠어. 돌고갱이 지금 내구도가 너무 없어. 너 횃불 좀 설치해주면 안 돼? 잠깐만. 우리가 봤던 거 다시 회수 좀. 잠시만요. 아이씨. 야 철도 은근 내구도가 낮아.
맞아. 됐고 돌고갱이를 만들고. 너 다이아 더 없어? 나 없어. 나 따라와. 내가 기다려주고 있어. 얘 이제 싱칭업이다. 우리 너 언제 거기까지 왔냐? 난 선노감이라고. 야 물락보 빼. 그러면 우리 둘 다 못해. 너가 예비 공간을 만들어. 그러면 내가 물약법 할 수 있는. 예비 공간 없으면 나 못함. 해해 물락보 빼. 뭐야? 괜찮아. 뭐야? 입에 뭐야? 세이브 돼 있어. 응? 입에 세이브가 돼 있어. 응? 뭐 이거 진짜 안 켜져 있는데? 응? 이게 뭐야? 그냥 물 설치하고 내려갈까? 그게 제일 안전한 거. 럭키인데. 럭키 미키잖아. 뭐야 이게 뭐야? 이거 안 챙겼네. 이게 뭐야? 얘 지리는데? 뭐야 이거? 형아 치트 안 켜져 있는데 이거 치트 안 켜져 있음 심지어. 내려가. 왜 뭐야 이거 어떻게 내려가지? 일단 물 납법했고 이걸 하고 세수하고 나도 빨리 나 내려가고 있어. 야 뭐야? 나왔어. 뭐야 크리퍼야? 크리퍼 없잖아. 크리퍼가 어딨어? 그런가? 이거 심층함이 아닌데. 너가 설치했던 거야? 얘 진짜 심층. 야 기다려. 야 근데 우리가 그거 발판을 떴거든? 어. 그래서 우리 물 쪽으로 떨어져야 돼. 참 깊숙이 우리가 내려가. 근데 어차피 인벤 세이브 켜져 있어갖고 근데 왜 켜져 있지? 평화로우면서 켜져 있나? 옛날 안 켜져 있었는데. 진짜 꺼졌잖아. 발전까지 달성할 수 있어. 뭐지 이게? 내가 신기한 문화. 다이아 하나만 다 기다려. 기다려. 왜 안 켜져? 됐어. 야 다이아다. 야 기다려. 어딨니? 야야 기다려. 나 글로 가고 있으니까. 여기 뭐야? 여기 어디야? 오네 잠깐이. 야 안 보여. 다이아 캐고 있어. 야 많은데? 뭐야 이거? 뭐야 나 끝까지 가봤거든? 다이아 있나? 여기 하나 더 있어. 그러니까. 야 다이아 아래 더 있다. 야 아래도 있어. 아니야 가지마. 무서워. 이 귀가? 야 우리가 여기 예전에 봤던 데야. 맞다. 맞네. 근데 야 너 저기 위에 있는데 갔어? 아니 안 캤어. 캐. 이건 내가 켤 테니까 너가 위 거 캐면 안 돼? 저기 위에도 다이아 있었거든? 응, 한 개 있었어. 저기 있었어. 그래서 너가 한 개 캤지 않아? 저 있다. 뭐 왜 안 켜져? 숨 쉬고. 너 저기 너가 저기 왜 다이아몬드 다 섞였네? 여기 안에 더 있어. 너 저기 위에 있는 것도 캐. 안 돼. 나 지금 그럴 만한 시간이 없어. 잠깐만 이것만. 어디? 아씨 바쁘다. 왜 안 올라가죠? 행복한 바쁜. 어디니? 여기 철이 있네. 쓸데는 없지만 그래도 켜주겠어. 야나 다이아 4개. 야 나 난- 끝까지 가보고. 나 5게임. 야 나 끝까지 가보고 진짜 좋았다. 끝까지 가. 일단 위로 다시 올라가자. 우리가 갔던 데야. 여기. 갔던데 옛날 크리퍼한테 터졌던 데로 가야 할 듯. 나 그냥 물 타는 거 잘못해가지고. 뭐야? 왜 이래 이거? 렉 걸리자. 그러다가 익사하면 큰일. 이게 좀 게임용으로 안 좋네 이거. 여러분들 포드 사지 마세요. 게임용으로 만든. 게임용이 아니야. 게임용이 아니야. 이거 울트라잖아. 얘는 게임용으로 사라고 만든 게 아니야. 아무리 게임을 홍보해도 얘 너무 렉이 걸려 이거. 울트라보다 렉이 걸려. 자꾸 끊겨 이게 무슨
주옥 같은 시스템을 누가 만든? 아니, 일단 내도 가기 위해서 흑요소 캘게. 뭐야? 뭐야? 위 밑에 용암이 있네. 여기까지 다 없애봐. 야 진짜 끝까지 가본 거 좋아했지. 20개 캐야 나갈 거까지 생각한다. 아닌가? 평화로 만들어야 돼 이거 무조건. 그니까 진짜 잘 돼. 하드코어가 아니라서 그래도 긴장감이 있어. 아니 그냥 인벤 세이브가 된다는 것 자체가 너무 이기고. 그것도 진짜 안 켜진 상태. 버그는 아닌 것 같은데. 베타 때 들어온 건가? 이게 좀 버전이 빠르거든. 정식 버전보다. 다이아 5개. 나는 일단 흑요소 얻고 있어. 처음에 보고 놀랐다. 다이아 하나만 다 오라고 했는데 2개나 얻었어. 아니 왜 용암이 있냐 밑에? 뭐야? 왜? 그런 죽을 뻔. 저도 인벤 세이브 된. 안돼, 그거 버그일 수도 있어. 아씨 캐는 거 불편하네. 저번에 인벤 세이브 안 돼 있었잖아. 응. 그건 지트로 따로 켜야 돼. 근데 왜 됐지? 버그인지 뭔지. 근데 몇 개 있어? 흑요소? 아니? 다이아몬드는 5개. 하나만 더 주면 안 돼? 기다려. 잠깐만 이거 흑요소만 캐고. 아 탔어 씨. 망할. 응. 몇 개? 한 개만. 그리고 제습기좀 설치해줘. 뭔게 원하는 게 많아. 야 그럼 나 싹 다 바꿀 수 있어. 6개를 뭐 하려고? 6개로 도끼랑 다 만들어. 다 만들어. 곡괭이까지. 야, 나 봐봐. 아. 이렇게 만들어야지. 철 이거 필요할 때 있으면 써야겠다. 야, 너 용암 나오면 말해. 나 버릴 거 있어. 나왔어. 아니야. 나왔는데. 용암이 있는데. 뭐야? 초전도체. 야, 2픽셀로 너 2픽셀로 살고 있어. 이게 뭐냐? 가죽 가구 버리고 씨앗 버리고. 나도 가죽 가구 버리고. 쓰레기. 가죽 필요 없고. 됐다. 밀 필요 없고. 금 필요 없지는 않고. 금은 필요함. 됐다. 네? 저도 내려? 너 뭐야? 뭐? 나 갑자기 이거 캐고 있다가 너 빼도 됐어 갑자기. 갑자기 너 신기한 일이네. 히로빈의 장르? 그럴 리 없겠죠. Maybe. 나 일단 흑요소 11개. 11개? 나 더 캐줄까? 속도가 좀 느리다 내 거. 나도 같이 캐면 돼. 야 우리 진짜 성공했어. 병합 이거 난이도 때문에 성공한 거야 근데 생각해. 맞지 않아? 그래서 좀비가 안 나와서 우리가 이렇게 편하게 캐는 거 아닌가? 됐어. 왜? 너가 용암에 나 밀어먹을 뻔했어. 이것도 끄고. 나도 캐. 아 탔어 홀려서. 빨리 먹어야 돼 이거. 야 무슨 다이아고 게임 그냥 왜 용암에?
그러게. 너 몇 개야? 뭐야 왜? 야, 지옥문 하나 15개. 한 번 만드는데 몇 개 필요하지? 10개. 최소 10개. 나 7개인데 지금. 다른 데가 나가는 거 10개야. 그냥 10개씩만 채워서 나가자. 이제 가자 이제. 나 광물 캐러 간다. 광고? 응. 몇 개예요? 금캐. 금은 왜? 피글린 거래. 아하. 나오자마자 바스티온이 있었으면 좋겠다. 그런 일이 있을까 우리에게? 다이아를 좀 만 만들고 이제 내일 하자. 나 이제 11개나 캤어. 그만해. 다이아를 캐고 싶은데 다이아 불색까지 맞추고. 그러고 싶다. 다이아 하지 마. 게다가 언제 가려고. 그렇긴 한데 진짜 캐고 싶네. 지금 다이아 어디 가고 있어? 안에 동굴아. 나 여기 아래도 다이아가 있을 수 있어. 다이아 여기 탐사를 안 했어 옛날에. 저기 아래. 옛날 옛적 탐사를 안 했어. 야, 여기 아래도 여기 아래도 좀 가볼래? 너 혼자 갈래? 야 그냥 갈까? 위험한 거 같은데. 그냥 금밖에 가는 게 좋을 것 같긴 해. 야 보이는 건 금밖에 없어. 가자 그냥. 가자. 아니, 보이는 건 없는데? 뭐야 이런 걸 보이는 게 없어. 우리가 다 들어갔어. 금만 있네. 씨. 무슨 금만밖에 없어. 그래도 금이라도 좀 금만 캐니까 좀 금이야. 안금에 걸릴 것 같아. 안 금은 또 뭐야? 몰라. 내가 지어낸 이 병원 안 너 어디야? 안쪽이야. 아니 금 떨어졌다. 뭐래? 죽을까 말까? 다이아는 안 보이는데. 아이씨. 다이아 캐러 왔는데 무슨 다이아가 한도 다이아가 그렇게 희귀하긴 한데. 잡기 쉬운 줄 알아. 아니 그래도 지금까지 잘 보였단 말이야. 그 크리퍼 폭발한 데가 거의 잘 보이지 않아? 다이아가 많지 않아? 다이아 폭발. 야 몬스터방이다. 어? 야 몬스터방. 안 나와? 어차피 안 나오는데. 다이아 있지. 야 황금사가 그 친구 개꿀. 황금사가 텍스처 진짜 지는데 석탄도 스킨? 있다. 석탄 챙기자. 야 가자. 다이아 챙길까? 챙겨. 안녕. 있다. 응? 너 나갔는데? 안에 더 뭐 있어? 필요한 이름표랑 레드스톤이랑 화약? 화약? 화약 필요 없잖아. 화약 근데 나중에 폭죽만 듣기 필요하긴 한데. 근데 거기까지 생각을? 굳이 거기까지 생각을 해야 하나? 그런가? 일단 뭐 보이는 건 없으니까 후퇴한다. 이 동굴은 좀 딱히 쓸데없는. 뭐 있어? 없어 저. 있을 저기 거야. 앞으로 가봐. 더 뭐 있냐? 어씨 무서워. 야 그럼 지옥문만 만들고 이제 끝날까? 그럴까? 야 근데 부시도가 부시 있어 너? 아니? 그 자갈은 많던데. 자갈은 많아. 그래서 괜찮아. 근데 철이 없는 게 문제인데. 철 있어. 야 근데 3개 있어 나. 야 여기 누가 봐도 다이아가 있을 것 같은데. 아씨 이거 삽 만들어야 돼 이거? 저거 다이아? 너 부시돌 나왔다. 나 부시돌 나왔어. 너 어딨어? 이거 하고. 너 지금 오케이 나 어디- 부시돌과 부시 만들었어. 너 어디야? 나 글로 가고 있어 일단. 야 이름표 보임? 일도 안 보여. 철 있다. 캐 말아. 아니 캐지 마. 위험해. 야 너 나도 여기 그 광장? 우리가 흑요소. 그 용암 호수. 거기 뭐 거의 뭐 단종됐는데 거의 용암이 없어 거의 우리가 없음. 우리 다 흑요소로 왔네. 야 이거 뭐야? 왔어. 광장이야. 다이아몬드 4개인데? 야, 4개를 뭐해? 다이아몬드 근데 우리가 봐. 도끼만. 왜 여기 우리 일로 가냐? 이 시드가 진짜 근데 진짜 사기다. 그러게. 일단 다이아몬드 이거. 너 밑에 다이아 이제 3개가 몇 개야? 필요한 거야? 밑에 3개야. 2개. 너 다이아 몇 개지 지금? 4개. 4개? 4개라고. 너 지금 도구. 왜? 도끼 너 지금 돌이야? 돌도끼 쓰고 있는데? 그럼 철 만들어. 철로. 아니 철
그걸로 만들어 다이아로. 아니야 뭔가 쓸데없어. 왔다가 왜 그래? 오 떨어질 뻔. 야 이제 우리 됐다 흑요석. 만들었어? 야 쇽! 멋져 오케이. 보이게 이렇게 해줘. 야 이거 다 부셔. 왜 무숑뿌숑하지? 무숑뿌숑. 오케이. 뭐 게이다고? 나 게이다고? 오케이 K. 아 야 게. 우리 이제 가볼까? 아 리스폰 지점. 굳이? 해야. 아 해야지. 안 그러면 다시 채통만 못 쳐. 그래도 뭐야? 밤이야 이거? 밤이야? 밤이 없어? 어쨌든 캐릭터로 숙명을 취해야 돼. 맞아 너무. 오케이 리스폰 지점 설정. 가보자. 가자. 뭐야 너 어디 가니? 너 용암으로 가려고 해? 너 용암으로 이제 다이빙을 해서 숨 참고 롱암 다이. 자꾸 용암 다이. 이거 가자. 뭐나 왜 이렇게 아접스러워? 근데 너 그때 그거 있잖아. 너 그때 그거 마을에서 시작해가지고 그때 너 철포스 처음으로 마친 거 있잖아 야생으로. 그 지하벙커로 있고 그때도 성공했다가 가스트한테 두드려 맞았어. 가스트 100% 줬습니다. 그때도 왜 이렇게 느려 이거? 됐다. 아씨 이거 또 내 걸렸어. 뭐야? 앞에 용암이야. 옆에 용암이야? 큰일 날 뻔했네. 뭔가 이 시즌 그닥 좋진 않은데? 용암에 여기 지옥에선 좋진 않았네. 용암이 그닥 좋진 않아. 어우 추워. 야 피글린- 리스폰 정밖에 야. 해놓을래? 피글린 있네. 근데 어떻게 만들어? 야 근데 잠깐만 금갑옷 입어야 되지 않냐? 아니요 여기서 안 때려 평화로워해서. 일단 다시 오버로 돌아가자. 그냥 왜? 월드만 확인하는 거였잖아. 누가 더해 나 지금 추워. 그리고 나 집에 가야 돼. 가자. 이러네 이거. 나 큰일 날 뻔했다. 용암 다이빙 할 뻔했어. 여기 앞에도 용암 있어. 오버랑 네더월드 모두 다 앞에 용암이 있네. 야 용암 다 싹 다 제거해. 일단 제거하고 있고 여기 제거. 용암 안녕 친구들. 나 주황색 침대 보고 용암인 줄 알았다. 예? 야 이거 내 세상에 그런 바보가 어디? 아 진짜 잘 보면 용암같이 생겼어. 용암이 다 밋밋하게 생겨가지고 비슷하단 말이야. 일단 간다. 가자. 나 이제 나 간다. 내일 보자.